게임은 2000년입니다. BTM보다 하드를 바로 깨봅니다. 전에는 중간으로 했었죠. 제 찐 실력을 보여주겠습니다. 제가 또 연습도 해야거든요. 제가 연습을 많이 했거든요. 그러니까 하드보드를 제가 못 깨봅니다. 그 실력 보셨죠? 이 정도는 아직까지 맛보기입니다. 왜냐면 위티보드의 찌는 바로 3타니까요. 그러니까 옛날 때는 제가 한번 연습했거든요. 그 못 깨서 중간 모드로 영상을 찍었는데 제가 다시 연습해보니까 깰 수 있더라고요. 그래서 깨려고요. 그리고 제가 오늘 크리스마스 캐럴 영상도 있죠. 크리스마스 영상. 이것도 많이 봐주세요. 봐주세요, 제발. 역시 위티 모드는. 그리고 이거 다음에 무슨 영상 찍을지 추천 좀 해주세요. 너무 할 게 없습니다. 바로 다음 편. 아주 어려울 것 같지만 아주 쉽니다. 오, 하시더라 한번. 저한테 실력자한테 이지죠. 바로 저 실력. 요즘은 푸나풍이 노래에 아니더라고요. 그래서 딴 영상 찍어보라고 하는데 유튜브 할 게 없습니다. 추천 좀 해주세요. 추천 영상 봤습니다. 제발 아무 영상이나 아무 게임 추천이나 해주세요. 연구가 나왔습니다. 네, 자칭하기 좀 쉽죠? 네, 이지하죠? 봐보세요. 빨리 깨겠습니다. 따따기. 위티노라고 그게 좋더라고요. 근데 위티 모드가 초보가 못 깨는 모드라 초보 분들은 연습부터 많이 해야겠죠? 그치만 저는 2000년입니다. 푸나풍에 엄청난 실력자를 가진 사람. 빨리 마지막 깨고 영상 끝내겠습니다. 이게 마지막이다. 이제 마지막겠다. 그리고 저 유튜브 영상 자주 바꿨습니다. 피카츄로요. 이게 위티 모드의 본심. 위티 본심 나오죠? 폭탄머리. 반응 폭탄. 반응 인간. 위티와 노래의 신을 달성한
버프입니다. 버프는 플레이를 싫어서 하는 사람이 나는데 저는 푸나풍이 잘합니다. 상식적으로 중수입니다. 저는 사촌 동생 중에는 푸나풍 1등입니다. 아무도 못 이겨요. 저 친구하고 동생밖에 없지만 일단 제가 2등입니다. 저는 외동이고요. 저가 바로 게임 1등입니다. 우리 집 게임 1등. 우리 집 게임 1등. 시력을 보겠습니다. 아주 잘하죠? 나이스 캐치. 따로 어디 있죠? 따로 어디 있죠? 따로 어디 있죠? 아, 죽겠다. 버텨냈습니다. 와, 겨우 붙였네요. 와, 손에 땀 나요. 제 손 죽어요. 저는 푸나폰 시력자 입장이 아니겠습니다. 이런 하살표 게임은 저는 중수입니다. 저는 여러분들의 생각보다 승부욕이 빠릅니다. 그러면 위팀 영상 잘못하면 구독, 좋아요 눌러주세요. 안녕.